안녕하세요, 현도진 원장입니다. 오늘은 코골이에 대해서 핵심만 짚어서 여러분 헷갈리지 않게 한 방에 정리해 드릴게요. 왜 코골이 치료에 대해서 얘기를 하고자 하냐면 이 분야가 유독 원칙이 없는 것처럼 떠도는 얘기가 굉장히 많아요. 이 영상 하나만 끝까지 보시면 더 이상 코골이 치료에 대해서 헷갈리실 일이 없을 거예요. 첫 번째는 구조, 두 번째는 체중, 세 번째는 나이. 구조 같은 경우는 내 코나 목구멍, 기도의 생김새라고 보시면 돼요. 20살 때나 지금이나 항상 일정해요. 굳이 수학적으로 표현을 하자면 이 구조는 상수예요, 상수. 수술 같은 걸 받으신 분들은 이미 그게 변했겠지만 항상 일정한 모양을 가지고 있기 때문에 상수로 놓으시면 되고, 두 번째는 체중인데 체중은 변수예요. 보통 이 체중이 10% 정도 줄어들면 무호흡은 20에서 30% 정도 좋아질 수 있는데, 세 번째는 나이인데 나이도 변수예요. 이 나이라는 요소는 체중과 달리 무조건 나빠지기만 하는 요소예요. 나이가 들수록 코골이 무호흡은 심해진다라고 보시면 돼요. 방금 전에 말씀드린 그 세 가지 원인이 서로 영향을 주게 돼요. 어떤 사람은 체중만 가지고 코골이 무호흡을 만들어낸 사람도 있고, 말랐는데도 코골이 무호흡이 있는 사람들은 구조 때문에 생긴 경우도 있고, 어떤 여성분들 같은 경우는 20살, 30살 때는 아무렇지도 않았다가 40살, 50살 되면서 갑자기 심해졌다고 오시는 분들이 있어요. 그런 분들은 나이가 원인이 되겠죠. 이런 식으로 각각 세 개가 어우러지면서 어떤 한 사람의 코골이 무호흡을 만들어내는 거예요. 코골이 치료를 바로 알려드릴 텐데, 제일 중요한 것 중 하나가 생활 습관이에요. 첫 번째는 자세예요, 자세. 우리가 똑바로 누운 자세에서는 누구나 코골이나 무호흡이 제일 심해져요. 보통 코골이 수면 무호흡 있으신 분들은 옆으로 주무시기를 권해드려요. 검사를 해보게 되면 일부의 분들은 똑바로 자나 옆으로 자나 다 심한 분들이 있지만, 상당수의 환자분들이 대부분 옆으로 자면 호전이 돼요. 물론 이거를 밤새 유지할 수 없다는 게 단점이긴 하지만, 그렇게 심하지 않은 무호흡 환자에 있어서는 옆으로 주무시는 자세를 유지하는 것도 굉장히 많이 도움이 될 수 있어요. 두 번째는 체중을 10% 정도 감량을 하면 무호흡이 20에서 30%까지도 좋아져요. 코골이 소리도 마찬가지고요. 여기서 오해하시면 안 되는 게, 마른 사람을 더 말린다고 좋아지진 않아요. 뚱뚱한 사람을 말렸을 때 효과를 보는 거예요. 내가 만약에 어느 정도 과체중이 있거나 비만도가 있으신 분이라면 당연히 체중은 중요한 요소가 될 거고, 내가 이미 너무 말라서 아무런 도움이 될 것 같지 않다, 그러면 도움이 안 되실 거예요. 세 번째는 금주, 약물이 있어요. 둘 다 어떤 영향을 주냐면 주로 근육을 이완시키는 역할을 해요. 우리가 코골이 무호흡이 일어나는 거는 목구멍 근육들이 잘 때 늘어지면서 숨구멍을 막기 때문에 일어나는 현상인데, 음주라든지 약물이라고 하는 요소 자체가 늘어짐을 크게 만들어요. 원래 이런 게 없었던 사람이 가벼운 코골이를 가지고 있었다면 이런 것들을 많이 했을 때 심한 코골이 혹은 무호흡까지도 발전할 수 있는 그런 악영향을 주게 돼요. 이런 습관들은 비교적 가벼운 분들한테는 도움이 되세요. 하지만 이 정도로 되지 않는 심한 분들이라면 이제 의료적인 치료를 고려해 보셔야 돼요. 제일 중요하게 생각하는 것들이 뭐냐면 수면 호흡 장애 지수예요. RDI라고 하는 수치와 AHI라는 수치를 꼭 아셔야 돼요. 이게 뭐냐면 1시간 동안 몇 번이나 숨을 안 쉬느냐라고 표현을 해요. 우리가 쭉 보면 1시간에 5번까지를 우리는 정상 혹은 코만 고는 사람이라고 해서, 이런 분들은 치료가 필요가 없어요. 그리고 15번까지 하면 경증, 이런 분들은 굉장히 가벼운 무호흡 환자로 시작을 하고, 30번이 넘어가면은 중증, 그 사이를 중등도라고 표현을 해요. 이 수치를 꼭 기억해 주세요. 그 다음에 여기 있는 분들, 병이 없는 사람들은 치료를 받지 않으셔도 돼요. 이분들의 경우에는 질병도 아니에요. 그런데 소리 때문에 꼭 치료를 받아야겠다고 생각을 하신다면 그때 고려할 수 있고, 이건 마치 미용수술 같은 개념이에요. 의사 입장에서는 꼭 치료를 권하고 싶지 않은 그런 분에 해당이 돼요. 5에서 15까지를 경증이라고 하는데, 꼭 의료적으로 치료를 받지 않아도 되는데 수면 무호흡과 관련된 합병증이 있을 경우에는 치료를 받아야 되는 분들이에요. 대표적으로 심장마비나 뇌출혈 같이 무호흡과 관련된 합병증이 이미 있는 경우라면 이런 분들도 치료를 받아야 돼요. 15를 넘어가면서부터는 반드시 수면무호흡 치료를 받아야 되는 분이라고 보시면 돼요. 우리가 치료를 결정할 때 5에서 30까지의 분들은 수술과 비수술을 원하시는 걸 받을 수 있는 분에 해당이 돼요. 30이 넘어가면 비수술을 먼저 권해야 되는 분에 해당이 된다고 보시면 돼요. 환자분들
환자분들이 많이 물어보시는 게 저는 굉장히 심한데 수술을 받아야 되지 않을까 이러고 많이 얘기하시는데 실제로 심한 분들은 수술을 받으면 안 돼요. 먼저 비수술을 받게 돼 있어요. 왜 그러냐면 이 분들 같은 경우는 수술의 성공률이 매우 떨어져요. 심하면 심할수록 성공률이 떨어지고 가벼우면 가벼울수록 성공률이 높아져요. 원하면 받아라 라고 하는 게 이 두 경우에 해당이 되고 30을 넘어가는 중증부터는 웬만하면 비수술적인 치료를 해라 라고 권유를 하게 돼 있어요. 원장님 근데 수치로 말씀해 주시니까 잘 모르겠어서 그런데 어떤 증상들인 거예요? 증상적으로는 수면 다원 검사를 해서 얼마나 자주 무호흡이 있느냐를 가지고 심한 정도를 판단해서 그거를 치료를 적용하게 돼 있기 때문에 증상에 따라 다르진 않아요. 실제로는 30 이상의 중증 환자분들이 더 많이 와요. 왜냐하면 이 정도 분들 정도 돼야 피곤한데 한번 가볼까 라고 생각을 하지, 이 정도 분들 같은 경우는 내가 병이 없다고 느끼는 경우가 너무 많아서 실제로 병원에서는 여기 있는 분들은 10명에 3명도 만나기가 힘들어요. 그런데 1시간에 100번 이상 무호흡 있는 분들도 있어요. 그런 분들은 거의 숨 못 쉬죠. 실제로 한 3, 40초 숨 안 쉬었다 20초, 30초 숨 쉬었다 이런 식으로 계속 반복하면서 하루를 지내시는 거예요. 원장님도 수면 무호흡 있었던 걸로 알고 있는데 원장님 몇 나오셨어요? 저는 여기쯤 해당이 돼요. 그래서 저는 양압기 치료를 받고 있는 거죠. 의료적 치료라고 하는 건 크게 보면 수술적 치료와 비수술적 치료로 나눌 수가 있어요. 수술 같은 경우는 크게 보면 1단계 수술과 2단계 수술이 있어요. 우리가 흔히 들어보셨을 만한 기도를 확장하는 웬만한 수술들을 전부 다 1단계라고 생각하시면 돼요. 코수술 포함해서 입천장을 넓혀주는 수술들, 혀를 늘어지지 않게 당겨주는 수술들, 편도 제거 수술도 전부 다 1단계 수술에 포함이 돼요. 한 가지 수술이 될 수도 있고 3, 4가지 수술이 될 수도 있고 부위에 따라 달라지게 돼요. 우리가 무호흡이 일어나는 부위를 보면 크게 코, 입천장, 혀로 나눌 수가 있어요. 내시경이나 CT를 통해서 어느 부위인지를 확인하고 거기에 걸맞는 수술들을 선택해서 조합할 수 있게 돼 있어요. 그게 한 가지인 사람은 한 가지만, 3가지인 사람은 3가지 뭐 이런 식으로 조합을 해서 기도를 넓히는 수술들을 하게 되는데 이 모든 것들을 1단계 수술이라고 정의를 해요. 2단계 수술은 1단계에 실패한 분들, 양악 수술이에요. 그래서 수술은 일반적으로 이 정도의 가벼운 분들한테 먼저 권한다 정도만 기억하셨으면 좋겠어요. 현재까지 인정되어 있는 비수술은 2가지예요. 첫 번째 양압기, CPAP이라고 하는 양압기가 있고 5부터 30 이상의 모든 분들한테 다 적용을 할 수가 있는데 일반적으로는 불편하기 때문에 중등도 이상의 분들한테 권해드리게 돼요. 두 번째는 구강내 장치, 15 이내인 분들한테는 구강내 장치를 주로 권하게 돼요. 양압기는 제일 많이 물어보시는 게 인공호흡기인가요? 라는 질문 제일 많이 해요. 생긴 게 마스크를 쓰고 있고 기계가 있고 호흡을 도와주는 기구처럼 생겼기 때문에 인공호흡기냐고 많이 물어보시는데 사실 양압기는 인공호흡기가 아니에요. 보통의 인공호흡기는 기계가 쉬어주는 거잖아요, 숨을. 그런데 양압기는 숨은 내가 쉬는 거예요. 단지 목구멍만 막혀서 숨이 들락날락만 안 될 때 그것만 열어주는 게 양압기고 열린 숨기를 통해서 내가 숨을 쉬는 거예요. 그렇기 때문에 아주 단순한 기구라고 보시면 돼요. 우리가 양압기라고 하는 거는 목구멍이 어느 정도 막혔는지를 판단할 수 있어요. 그때그때 숨이 쉬어지는 박자에 맞춰서 툭툭 압력을 넣어줘요. 산소호흡기는 숨을 대신 쉬어준다고 쉽게 이해하시면 되고 양압기는 숨은 내가 알아서 쉬는데 막힌 길만 열어준다라고 생각하시면 돼요. 오해하시는 게 또 뭐냐면 양압기를 했을 때 내가 양압기를 하고 있는 걸 참고 자는 게 아니라 한지 모르고 아침까지 간다라고 상상을 하시면 돼요. 아예 무호흡이 확실하게 잡혀버리기 때문에 깨질 않아요. 처음에 적응할 때는 어느 정도 깨실 수 있는데 점점 적응을 하면 할수록 깨시는 빈도가 줄고 아침까지 숙면을 하실 수가 있어요. 그런데 환자분들이 또 오해하시는 게 양압기가 하기도 불편해 보이고 여러 가지 번거로울 것 같아서 그냥 저는 구강내 장치 하면 안 되나요? 라고 물어보시는 분들이 있는데 구강내 장치는 심한 분들한테는 적용이 안 돼요. 해도 소용이 없기 때문에 아무리 불편해도 심한 분들은 양압기, 가벼운 분들은 구강내 장치 이렇게 생각하시면 좋을 것 같아요. 수치가 높은 심한 분들은 수술을 받아도 전혀 좋아지지 않을 수 있다는 거예요. 한마디로 수술 실패의 가능성이 너무 높기 때문에 고생하시는 거에 비해서 얻을 게 없다고 생각해서 가벼운 분들만 수술을 주로 권하는 거예요. 2단계는 심한 분들한테 봤는데 이렇게 보시면 돼요. 어떤 분이 1단계 수술을 가기에는 확률적으로 너무 떨어질 것 같고 2단계 수술을 받기에는 너무 크고 그러다 보니 웬만하면 양압기를 해보세요 라고 먼저 권하는 분들이 주로 이제 중증도가 어느 정도 있으신 분이라고 보시면 돼요. 사실
사실 많은 분들이 코골이 수술 꼭 치료해야 되나 이런 생각 많이 하시는데 코골이만 있는 사람들은 그렇게 치료 안 받으셔도 돼요. 병을 유발하지 않는데 문제는 수면 무호흡이 있으면 심장마비나 뇌출혈, 대표적으로 협심증, 심근경색, 부정맥 같은 걸 유발할 수 있고 치매도 유발할 수 있고 남성분들 같은 경우는 발기부전도 유발할 수 있고 이런 등등의 문제가 있어서 꼭 치료받기를 권해드리는 거예요. 요즘 또 많이 궁금해하시는 게 혀 운동 뭐 이런 거 많이 하시더라고요. 수술이 뭐가 있고 비수술 뭐가 있어 설명 잔뜩 하잖아요. 그러면 허무하게 돌아오는 답변이 원장님 그거 말고 딴 거 없어요? 이렇게 많이 해요. 왜? 수술 받기는 무섭고 양압기 같은 거 하기는 귀찮고 이러기 때문에 이것도 싫고 저것도 싫은 분들이 굉장히 많아요. 그런 분들이 이제 여기 찾아보고 운동하면 좋아진다는 이런 생각 많이 하시는데 이 운동은 실질적으로 심한 분들한테는 별로 해당이 안 돼요. 의료라고 하는 거는 확률적으로 어느 정도 인정이 돼야지 치료 효과가 있는 거고 그래야 질병으로부터 벗어났다고 할 수 있는데 심한 분들이 이 운동을 아무리 해봐야 확실한 개선 효과가 없어요. 그건 수술만도 못한 성공률이기 때문에 그걸 의사 입장에서 혀 운동만 하면 좋아져요 라고 했다가 이분은 그냥 큰 합병증에 노출이 될 수가 있는 거죠. 그래서 이런 운동을 하실 분들은 아까 전에 말씀드렸던 병증 정도이면 그때는 해보세요. 왜냐하면 어차피 병원에서도 치료를 그렇게 적극적으로 권하지 않기 때문에 이런 분들이 해서 손해낼 일은 없다고 생각이 들어요. 하지만 수면다운 검사를 통해서 중증이라고 밝혀진 분들은 절대 하시면 안 돼요. 환자분들이 또 잘 오해하시는 것들이 수면다운 검사라고 하는 거는 이걸 단순히 수면무호흡이 있다 없다를 알려고 하는지 아세요? 그런데 실제로 수면무호흡이 있다 없다가 중요한 게 아니라 얼마나 심하냐를 알아서 어떤 치료를 적용하는 게 확률이 가장 높다를 알기 위해서 하는 거예요. 수면다운 검사는 머리에서 다리까지 센서 부착하시고 하룻밤을 병원에서 주무시면 1시간에 몇 번이나 무호흡이 있었는지를 확인할 수 있고 그거를 통해서 치료 계획을 세우게 돼요. 수면다운 검사 없이 치료 계획을 세우겠다라고 한다면 그거는 바로 도망가셔야 돼요. 수면다운 검사 비싸다고 오해하셔가지고 못 받고 주저하시는 분들이 있는데 제가 비용에 대해서도 자세하게 얘기를 해놨고 과정도 제가 직접 받으면서 다 보여드렸으니까 한번 보시고 전혀 부담 가질 필요가 없으시다는 거를 알게 되실 거예요. 옛날에 꽤 비쌌었는데 지금은 의료보험이 돼서 10만 원대 초반에 받으실 수 있어요. 오늘은 코골이 수면무호흡의 질병에 대해서 알아봤고 치료에 대해서 설명을 드렸어요. 사실 그냥 들으시면 너무 어렵게 느껴질 수도 있고 무섭게 느껴질 수도 있는데 이런 원칙만 잘 알고 계시면 불필요하게 안 받아야 되는 치료를 받을 가능성도 매우 떨어져요. 그럼 여러 가지 두려움도 없어질 수 있겠죠. 이 영상이 도움이 되셨다면 좋아요, 구독 눌러주시고요. 주변에 코골이 치료에 대해서 알고는 싶으신데 잘 모르겠다고 어려워하시는 분 있으면 오징어 게임의 공유는 아니니까 공유 눌러주시면 너무 고마울 것 같아요. 잘 자요.